In this video, what I'm making is, I'm making a plant pot using an elephant dung, sawdust and some sort of soil. Yes, zoological parks లో ఎలిఫెంట్ డంగ్ అవైలబుల్గా ఉంటుంది కాబట్టి వాళ్ళు దాని పేడ వేస్ట్ అవ్వకుండా ఫారెస్ట్ డిపార్ట్మెంట్తో కలిసి ఇలాంటి మంచి ప్రోడక్ట్స్ తయారు చేస్తారు. కానీ ఇంట్లోనే పెద్ద ఎత్తున గార్డెనింగ్ చేసుకునే వాళ్ళు చాలా ఎక్కువగా ప్లేస్ ఉండి వాళ్ళు కూడా ఇలాంటి ఒక మెషినరీ ఉంటే చాలు, ఆవు పేడ లేదా గేదె పేడతో సాడస్ట్ అంటే రంప పొట్టు అండ్ నార్మల్ మట్టి ఈ మూడింటి మిక్చర్తో ఈ ప్రోడక్ట్ని తయారు చేయొచ్చు. దీస్ ప్రోడక్ట్స్ ఆర్ వెరీ హెల్ప్ఫుల్ ఫర్ ద ప్లాంట్స్ హెల్దీ గ్రోత్ బికాస్ దే ఆర్ ఎకో ఫ్రెండ్లీ అండ్ జీరో వేస్ట్ ప్రోడక్ట్స్. ఈ ప్లాంట్ పాట్స్ని అట్లే యూస్ చేసుకోవచ్చు లేదా వేరే ప్లాంటర్లో కూడా మనము ప్లేస్ చేసుకోవచ్చు. అండ్ ముళ్ళు ముగ్గులు కూడా వేసుకుని డెకరేట్